สวัสดีทักทายสู่ผู้สู่คนนะจ๊ะเด้อ ตอนนี้สาวสีสายห้างก็อยู่ลาวจ้ะพี่น้อง คลิปนี้ก็ได้ คืออันมาไหว้ธาตุแม่ ธาตุแม่ก็เก่าเก่าพี่น้องเอ้ย ยังบ่ทันได้มีเงินมีคำมาเปลี่ยนธาตุ มาเอาธาตุใหม่ให้แม่ ก็เลยเอาใช้ธาตุเก่าไปซะก่อนเด้อแม่เด้อ อีหล่าหาเงินหาคำได้มาแล้วหล่าจั่งค่อยสิมาเปลี่ยนธาตุใหม่ให้ ซั้นดอกว่า เฮ็ดคลิปอันใดออกไปก็ให้มีคนฮักคนแพง คนนิยมชมชอบ ซั้นดอกว่า ให้คลิปดังๆ ปังๆ ให้ได้มีเงินมีคำมาเปลี่ยนมาแปลงธาตุใหม่เด้อแม่เด้อ ว่าซั้น ก็เลยบ่มีเงินมีคำดอก ก็เลยว่ามีส่ำนี้ล่ะ นี่แหละ เอ้า ให้ใช้นำเด้อนี่เด้อ เงินไปหานี่ ให้ส่ำนี่แหละ ได้หลายอยู่ ใช้นำหลายกว่านี้สิ สิเอามาให้อีกกว่านี้ สิเฮ็ดบ้านให้ใหม่พร้อมนี่ สิเปลี่ยนอันนี้ให้พร้อมนี่ อันนี้มันผุมันพังมาแล้ว มันได้เป็นเงินเป็นคำ ว่ามาโลดนี่ออกโลด แสดงนิทานก่อนจักสองสามมันเรื่องก็ได้บ่บ่ ให้โด่งให้ดังเด้อ ออกไปคลิปใดก็ให้ปังๆ คนนิยมชมชอบ คนเบิ่งเป็นแตกแสนแตกล้านได้ไหมเด้อ จะได้มีเงินมีคำมาเงินมาสร้าง เฮ็ดช่องยูทูบเป็นของตัวเอง สาวสีสายห้า ให้คน ให้ผู้ติดตามหลาย ๆ แม่นว่าอวยหน้ามาพี้ได้ไหม ฮะ เอาไว้ มาไหว้ธาตุแม่ พี่น้องเอ้ย นี่แหละ คันมีเงินมีทองมีคำมาแล้วก็จะมาเฮ็ดให้ใหม่ เฮ็ดให้ใหม่ ปลุกให้ใหม่โลด เอางามๆ กว่านี้อีกนะ มื้อนี้กัน มันมีส่ำนี้ได้ส่ำนี้ก็เอาส่ำนี้กินส่ำนี้ก่อน ถ้ามันได้ดีแต่นี่เมื่อหน้าก็สิเฮ็ดให้งามให้สวัสดิ์เสวยกว่านี้ ไหว้ธาตุแม่แล้วก็สิกลับไปถ่ายคลิปตลกขำๆ ฮาๆ คลายเครียดให้แม่ๆ พี่ๆ FC เบิ่งคือเก่าคือเดิมเด้อจ้าเด้อ สำหรับคลิปนี้ก็เพียงเท่านี้เด้อจ้า สาวสีสายห้างก็สิได้อำลาพาจาก สวัสดีทักทายสู่ผู้สู่คนจ้า